繼續咱來看，佇咧美國大學的校園，以學衝突的這個抗議，這馬是愈來愈大。佇咧密西根大學，有警察手舉跤踏車，欲來阻擋抗議的學生。若佇咧維吉尼亞大學，有警察是直接共抗議的學生𪜶的布篷規个拆掉，欲來強制清場。有媒體就分析講，這屆學生的示威有可能會影響著拜登來拼連任。共自行車行懸，美國員警用自行車擋佇抗議學生頭前，共學生向外扣殺。以哈衝突的停火協議猶無結論。美國大學學校針對以哈衝突的抗議行動，煞四界攏是。美國當地初三暗時，密西根大學的藝術博物館外口，因為抗議學生聚集，予兩名員警用自行車驅趕人群，閣拘留一名抗議人士。初四彼一工，維吉尼亞學校內底的草地，因為予數十名學生搭布篷佔掉的，予警方拆除布篷驅趕，閣逮捕真濟名抗議人士。 You're watching it live here. Some people are being taken down to the ground. 根據美聯社報道，這個由哥倫比亞大學開始拖美國學校示威抗議潮，為4月中旬以來，已經有超過2000人予逮捕，閣沓沓拖去其他國家的大學。華爾街日報報道，美國佮以色列政府的聯盟佇美國社會內底本來就充滿爭議，暫時在著學校內底示威潮佮搭布篷抗議了後，又閣出現警察進入學校鎮壓，予社會的衝突愈來愈大。報道分析，美國會佇11月辦總統大選，暫時民調顯示，拜登佇30歲以下選民的支持率只賰5成，比4冬前的61趴閣較低。而少年選票是拜登佇2020大選內底勝選的關鍵。但是這場學校示威潮繼續拖，有可能嚴重打擊民主黨內的團結佮執政能力。而失去少年人支持的拜登，一定會影響伊的連任選情。公視新聞台是董編譯。